내 얼굴이 정확히 가리네. 여기가 소울숲스테이의 파우제예요. 여기 공간을 다 제가 쓸 수 있어요. 제 거예요. 오늘 하루 내 거. 여기까지만 만들어놨고요. 길은 더 이어지지만 거의 위험하니까 여기까지만 산책하시라고 보내드립니다. 네, 감사합니다. 또 내려오는 데는 오염원이 전혀 없어요. 숙소 앞에 있는 물이 좀 탁해 보이는 거는 밑에 이런 나무 큰들이나 잎들이 좀 쌓여서 아, 이런 정자에서 수박 먹으면 맛있겠다. 아, 여기가 침실이구나. 예뻐. 아, 여기서 바로 볼 수 있구나. 우와, 여기 진짜 예쁘다. 여기 여기는 욕조 있는 화장실. 와. 엄청 차가울 것 같은데? 와, 엄청 차가워. 아, 차가워. 우와. 와, 오늘 하늘 짱 예쁘네. 뭐가 온수고 뭐가 냉수였지? 아, 시원해. 진짜 날씨 좋다, 오늘. 와! 차가워! 와, 차가워. 우와!
여기에 빠질 수 없는 것. 네일젓 가져왔어요, 집에서. 이걸 사놓고 집에서 한 번도 못 썼어. 이거 제가 만들었어. 와우, 꾸덕해. 조금 넣어서 불에 올려줍니다. 불망. 내가 또 고기 굽기의 달인이란 말이지. 맛있는 냄새나. 오늘 날씨가 진짜 너무 좋아요. 진짜 이 숙소는 2번, 3번 다시 오고 싶은 숙소예요. 초록이 보이는 저기가 바베큐장이고요. 어제 바베큐 먹었던 곳. 여기가 숙소였는데 강추합니다. 오라 떨어졌다. 사람이 많이 없나 보다. 제 간장게장 최애 맛집 동해인의 간장게장입니다. 저는 암꽃게 중짜 시켰어요. 맛있겠다. 게장 냄새나. 손 씻고 가야겠다. 먹읍시다. 맛있다.